พอดีมา จ้า เห็นควันหยังบ่ครับ ควันห่วยๆ เลยนะ มาส่องเบิ่ง เพิ่นว่าคนดังบ่ครับ แม่นจ้ะ คนดัง คนดังเพิ่นเอามาฝากจ้ะ ป๊าด มื้อนี้เคียงเนื้อมาเองแม่นบ่จ้ะนี่ ครับ โอ้ เจ้าของเคียงมาเอง เนื้อแล้วก็ยังจะจุเนาะนะครับ กินยังไงก็บ่เบื่อเลย อาหารหลักของจ่าชาติเนาะ นี่จ้ะ เอาส่ำนี้ละอ่ะ สะดุ้ง สะดุ้งไหม เพิ่นหิวข้าวแล้ว เพิ่นว่าหอมเลยครับ น้ำลายมันก็พี่น้อง บอกว่าจะเฮ็ดแซ่บ เนี่ย มันสิวางมือบ่ได้ นี่ตู้เป็นที่เขาอีกนะ นี่เขาเด้อครับ นี่เขาเด้อ จ้า แม่น้องไผ่จ้ะ จ้า แม่น้องไผ่อีสานบ้านดงน้อยจ้ะ เอาผู้ดีคนใส่อีหลีตัวนี้พี่น้อง คนดังเฮาบ่อยู่จ้ะ จักสิติดบ่ติดพี่น้อง สิได้เป็นคนดังนำเพิ่นบ่ติ แม่น้องไผ่สิได้เฮ็ดหยังกินมื้อนี้แม่น้องไผ่เฮา เดี๋ยวจั่งไปเบิ่งกันจ้ะ ว่าเฮาสิมีเมนูหยังมื้อนี้ เมนูเด็ดติ แม่น มื้อนี้มีพี่น้องมาเยี่ยมเยอะ มายามหลายจ้ะ มื้อนี้มีคนดังมา อ๋อ มีคนดัง มีแต่คนดังมามื้อนี้ แม่น เฉพาะแม่น้องไผ่ดังบ่ติดล่ะ แม่น มื้อนี้มีแต่คนดังมาเยี่ยมมายามจ้ะ โอ้ย ดีใจเด้มื้อนี้ พ้อคนดัง ตัวจริงเสียงจริงแม่นบ่ นี่จ้ะ ได้มาแน่บัดนี้ ได้มาแน่ สวัสดีครับ โอ้ย พอดีมา จ้า เห็นควันหยังบ่ครับ ควันห่วยๆ เลยนะ มาส่องเบิ่ง เพิ่นว่าคนดังบ่ครับ แม่น ย่านคนดัง คนดัง เจอคนดังก็เลยดังบ่ติดจ้ะ โอ้ย ช่องจ่าชาติ เป็นคนดังนำเนี่ย สวัสดีครับ สวัสดีจ้า มาผม ให้ผมเป็นคนดังซอย ช่องอีแอบแซ่บจ้ะ โอ้ย เราดังอีหลีเด้ บ่ธรรมดาเด้ นี่ครับ ถ้าเบิ่งพี่น้อง ดังติดเลยเด้นี่ ติดบ่ติดก็ถ้าเบิ่ง ครับ คนดัง คนดังอีหลีเด้นี่ อันนี้สิเฮ็ดอิหยังนะครับนี่ เฮาสิหยังก็ย่างตัว อ๋อ เดี๋ยวของฝากกัน ย่าง สวัสดีครับ สวัสดีจ้า จากช่องหยังก็จ้านี่ บ่าวโหน่งแซ่บนัวครับ บ่าวโหน่งแซ่บนัวก็เป็นคนดังคือกันจ้ะ ซอยกันดังเนาะ เอาดังเด้อ ผู้ใดบ่ดังนั่นบ่ได้ดังเด้อ เจอคนดังพี่น้องมื้อนี้ โอ้ โอ้ นี่เพิ่นอยากดัง เจอคนดังของแท้เด้อจ้ะมื้อนี้ โอ้ มีแต่คนดังจ้ะมื้อนี้ มันอยู่หม้อข้างเลยเนี่ยสิ ไปเบิ่งของฝากเฮาพุ่น คนดังเอามาฝากจ้ะ ให้มันดังก่อน โอ้ ยังจะขาด เป็นไดบ่าวปุ้ย เจอคนดังคือกันล่ะจ้ะ เอาดังนำหมู่ซะกัน โอ้ย พี่น้อง ใส่พี่ดังเนาะ อยากดัง อยากดัง ดังอีหลีตัวนี้ เอา พี่เบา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 วัน เอา ดังอีหลีพี่น้อง เฮ้ย ดีใจเด้มื้อนี้เจอแต่คนดังจ้ะ ของแท้บ่แม่นแม่ยายตู่เด้อมื้อนี้ พุ่นของฝากเฮา โอ้ นี่จ้ะ เมนูเฮามื้อนี้ ปาด พ่อครัวครับ พ่อ ครัวหน่อยนี่ครับ คนดังเพิ่นเอามาฝากจ้ะ ปาด เพิ่นเอาขางัว เฮาสิเฮ็ดจั่งใดกินมื้อนี้ ลาบแล้วแต่เก่า ลาบ ลาบ มื้อนี้เฮ็ดลาบเนาะ เฮาสิได้มีโชคมีลาภ แม่น เฮ็ดซุอย่างแล้วเนาะพี่น้อง ไผสิเป็นผู้เฮ็ดเนาะมื้อนี้ คนดังคือเก่าแล้วเนาะ คนดังคือเก่าล่ะ เดี๋ยวไปหา อุ้ย ร้านค้าหม่องมันนี่พี่ดอก เบิ่งกันเด้อนะครับเด้อ พี่ผู้ใดเพิ่นว่า นี่ครับ เอาเนื้อหม่องไหนเนาะ มันแซ่บเนาะพี่ เบิ่งแน่พี่น้องเอ้ย เอาหม่องไหนแซ่บนี่ นี่เนาะ แซ่บเบิดล่ะ งามคักเบิ่งแน่ เนี่ย ปาดเลยเด้อครับเนี่ย ปาดเลยจ้ะ ปาดเลย สดๆ เลย เอ้ย ผู้นั้นเนื้องามพี่น้องเอ้ย แจ่วเฮามีไฟแจ่ว พุ่นน่ะ พุ่นน่ะ เนื้องามคัก ขาหนึ่งจ้ะ เฮ็ดลาบ ขาหนึ่งเฮ็ดลาบเนาะครับ เฮ็ดลาบ เฮ็ดลวกนำบ่ครับเนี่ย จ้ะ ลาบกับลวก ลวกน่องลายเนาะพี่เนาะ แม่นจ้ะ ลวกท้องลาย ลวกน่องลาย น่องลายเรียงไหนเนาะ เห็นแต่ขาแตก น่องลาย เออ เดี๋ยวผมซอยผักลาบด้วยเนาะ นี่เป็นเกียรติ เดี๋ยวผมซอยเด้อ คนดังมาเฮ็ดให้กินจ้ะ ผักต้องมีอันใหม่ อันไปนำจุไปนำเหรอเนาะจ้ะ เพราะว่ามันจั่งแซ่บเพิ่นว่า แซ่บ เฮ็ดแจ่ว แจ่วอยู่นี่ แจ่วอยู่นี่ครับ แจ่วนี่ บ่เป็นแจ่วตัวนี้ เคียงหอมเด้อ อย่ามาจำเด้อ จ้ะ เอาเคียงหน่อยมาดิ เอา อันใส่กันติ เคียงตัวนี้ฟักนะ ฮะ เอาเคียงหน่อยมา เดี๋ยวสิเอาเคียงตัวนี้เป็นคนฟัก เคียงหน่อย โอ้ย จำเจียวเนี่ยบาดนี้ อันละบุญใหญ่เลยเนาะ จงไว้ขาหัวหมูนำแน่ มันจั่ง จำเลย จำเลย เออ บ่แม่นดอกพี่น้อง อันเห็นเนื้อแล้วก็ยังอยากจุคือเก่าล่ะครับเนี่ย กินจั่งใดก็บ่เบื่อนี่ กิน อาหารหลักของจ่าชาติเนาะ อาหารหลักเลยครับเนี่ย กินจั่งใดก็แซ่บเนาะครับ เห็นจ่าชาติ เนื้อสามตอน เข้าตอนครับ เข้า คันเนื้อมันสดกินได้ก็แซ่บเนาะพี่น้องเนาะ จ่าชาติยามใดก็กินแต่เนื้อแล้ว หวานคักเลยเนาะ สำคัญกว่าพี่ย้อย เนี่ยไป โอ้ ใส่เป็นใส่แล้วเอามา เอาจะกำมากัน เนื้อสดๆ เอ้ย เพิ่นว่าต้องยำใส่กระเทียมด้วยเนี่ย นี่คักเนี่ย ลูกโดดเนี่ย เป็นจังไดจ้ะ หวาน สุดยอดเลยครับ เนื้อมันสดเนาะ เนื้อสดกินนี่ก็บ่เบื่อได้ครับพี่ เอา ตามมาครับ ครับพี่ลูกครับ พี่สันเป็นไง ไอ้ แนวเสียบตัวนี้ พี่น้องเพิ่นได้อัน กินยำใด ขางัวมาฝาก แม่นครับ กินนี่ พุ่นน่ะ ขาใหญ่คักพี่น้อง แกขามสามมันน่ามากินคือเก่าแหม ของเสียบ ขาไล่ ครับ คนเดียวครับ ขาไล่ ใส่ล่ะ เราเตียงถูกไหม ขาไล่หรือขาเตียง เบิ่งเนี่ย ขาไล่จ้ะ ลวก กินเกี๊ยวติ แม่น ขายสีทางไหนก็คือเนาะ เพิ่นถนัดแล้วเด้นั่น เพิ่นถนัดแล้ว เด้ คือจ่าชาติล่ะ กินหลายจนหู มันบ่ได้เสียบ บ่เสียบบ่ติ โอ้ ครับ มองมันละ เสียบ โอ้ เย็นไหม คือว่าให้พ่อค้าขายซีนปาดนะ โอ้ย ลุยมีด มีดลุยแล้วครับพี่ อู้ เนื้อขาไล่ไหมครับเนี่ย งามคัก คักเลยเนี่ย ลวกกินเกี๊ยว ลวก ติ ปาด ลวกจิ้มเนาะครับ พี่น้อง งามแฮง งามแฮง ขาไล่ ตัวนี้เป็นขาหลังผมนะครับเนี่ย เนื้อขาไล่ ขาหลังกับขาหน้าไล่สิบ่คือกันนะครับ เป็นไหนล่ะ ขาหลังกล้ามเนื้อมันสิคัก ขากลัวครับ มันสิก้อนใหญ่กว่าพร้อม แล้วก็เนื้อมันสิเป็นเส้นหน่อยกว่าเนาะครับ ครับ ขาคนน้ำอาบเลยบัดนี้ ขาแตกครับ ขาแตก ขาแตก พ่อค้าเก่าเลยครับเนี่ย พ่อค้าเก่า เอ้ย เรากินเนื้อจนว่าเราหูจักหม่องหมดแล้ว สิหั่น บ่จักหม่อง เรากินหมดเจ็ดโตแล้ว ถ้าเรากินมานี่ติ แต่ดีงัวสิเข้ากับขับเฝ้าเขา เห็นแล้วกิน ดีงัวดีห่อหยังใส่รีวิวกันมาเด้อ กินหมด เจ็ดโตแล้ว ตัวแล้ว กินหมดเจ็ดโตยังบ่มาอีก อู้ อย่างงาม พวกเขาเฮ็ดขายเองเลย เนื้องามคักติบ้า นี่พี่น้อง ขาหนึ่งเลยเนาะ นี่เลย เดี๋ยวเอาหางกล้วยออกกันครับนี่ เอา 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 เนาะ แหล่เป็นขาเลย หลับคนนี้นอนเลยเนาะ หลับ พุ่น พ่อค้าเก่าแม่แน่นอนครับ ส่งไปที่ไหน ครับ ครับ มื้อนี้เขียงเนื้อมาเองแม่นบ่จ๊ะนี่ ครับ ส่งเอง เจ้าของเขียงมาเองแม่นบ่ เจ้าของเขียงมาเองเลย เขียงขามูลมา โอ้ย ว่าเขียงอะไร ว่าเขียง เรากินหลายคักหลายเทื่อ เรากินหลายกว่าขาย จะปล่อยว่าครับ เอากระดูกขึ้นไปสั่ง อาหารลาบเฮา เอาบ้านลงอยู่เสื้ออยู่ ยัง เดี๋ยวรอแป๊บนึง เด้อครับพี่ เสียงใดแม่นไปก็หยิบเปิดไป บ้านเพิ่นว่าปานปูดแหม อ๋อ เพิ่นคง คือปานปูดนี่ติ โอ้ย หมูเปรี้ยวจะบ่คักปานนี้ติ โอ้ย คักเลย แม่น้องไผเตรียม นี่เด้อ พ่อรุ่น มาเอาเนื้อขาลายไปลวกจ้ะ ลวกน่องขา เนื้อขาลาย หมูเปรี้ยว เนาะ แม่นอยู่ น้ำมันไข่คอ นี่ล่ะคือเนื้อสด โอ้ย พี่น้อง ย่างหน่อยอุโบกคนเดียว เนี่ย โอ้ ได้สดคักสด เนี่ยงามคักเนาะ ขาหนึ่งไหม ครับ เนี่ยขาลาย นี่ครับ เดี๋ยวรอหั่น รอมีดทางนี้จ้ะ ทางนี้เบิ่งขาลาย มาเด้อ มาจูเด้อ เอฟซี สุหม่องสุบ่อนแล้วครับ จูบขาใหญ่นำกันเด้อจ้ะมื้อนี้ ขาหน่อย มันขาหลังจัง ขาหลังครับ ขาหลัง ขาหลัง โอ้ น้ำมันพาแล่นนี่ โอ้ เวลาฮ้อนเนาะ เออ เวลามันแล่นครับ มันไม่น้ำมันไข่คอ น้ำบ่ปุ๋ยนี่หมอเก่า หมอเก่า หมอหยังครับ ฮะ หมอลำ ไม่ หมอเก่าอีหลีตัวนี้ บ่ทันลุกจ่าจากเลย บอกปุ๋ย เยอะหลายอยู่เด้อครับ ต้ม จะได้ปาดให้พี่น้องเบิ่งอีกหน่อยก่อน เนี่ยขาลายจ้ะ ปาดให้พี่น้องเบิ่งอีกหน่อยครับเนี่ย มีดเขาบ่มีด อุ้ย เอามีด เอาหินบ่ จังว่าครับ สิได้ใส่อยู่เด้อครับเนี่ยเนาะ เอาหินก่อน โอ้ เนื้องาม งามจ้ะ สิบางบ่น้อยเนาะ โอ้ คือบางแฮงเดียว เดี๋ยวผมสิ มา มา พี่ พี่ หินเนาะ หินครับ คนละหิน เอาหิน คนละหิน หินปนมีดเพิ่นนะพี่น้อง โอ้ย พี่ปุ้ยก็เลย หามาหิน เอาหินมา 5 บาท 10 บาท 5 บาท 10 บาทก็เอามาเงินทอนครับพี่ ขายหินสิ ขายหิน ขายหิน เอาเงินทอนก่อน เป็นจังได๋บัดนี้ ได้หินเหรอ โอ้ ได้หินเหรอ ทรงคือเลย ทรงคือเลยเนี่ย โอ้ ได้หินบ่าวปุ้ยเข้าไปคักเลย เจอเนื้อขาลาย โอ้ ขาลายพี่น้องเอ้ย งาม งามเดี๋ยวครับเนาะ ลวกซะเนาะ ลวกจิ้มเพิ่นว่า ของแท้ ออกจากขาโดยตรง ใหม่ๆ เลยครับ เห็นมันยำถึงเล็บก็อย่ามาเด้อครับเด้อ ที่ว่าเป็นตะกินรถติด สิลวกเนื้อขาลายจ้ะ ขาลาย อันนี้ ขาคนบ่ลายเด้อจ้ะ ใบหยังก็ ตั้งฉายลงไปจ้ะ ใส่ซีอิ๊วขาวนิดหน่อยกับเกลือ ขาลาย มื้อนี้เจอคนดังพี่น้อง คนดัง คนดังนี่ขึ้นหมดเลย ทางนี้ เจอแต่คนดัง โอ้ มอบอำนาจให้ไผไป ฮะ มื้อนี้มอบอำนาจให้ไผ แม่นหมดเด้ แม่น แม่นหมดเด้นั่นน่ะ ใส่กันหมดเด้ อันสู้ สู้บ่ได้เลย อย่าย่อสู้แล้วว่าเถาะ เจอกัน เจอคนดังของแท้เลยสู้บ่ได้ แม่นหมดอันทางนั้นพี่น้อง คนดังหมดจ้ะ เจอคนดังเลยมื้อนี้ เพราะว่าขอโทษขออภัยเนี่ยเด้อจ้ะ มื้อนี้มันหลุดมาเรื่อย ๆ ถึงฤดูกาล ฤดูใบไม้ร่วง กวาดออกแล้วมื้อเช้านี่ มื้อเช้ากวาดแล้วมันก็หล่นใหม่จ้ะ แม่น โอ้ย ย่านมันไง มันก็ลงมาเรื่อยๆ เนาะ แกงในแม่น้องไผเฮา เอาให้มันอันหายแดงจังหน่อยกัน นี่จะเอาซ้ำนี่ละอะ แบบสะดุ้งสะดุ้งไหม เอาสุกคักไรมันเหนียว เพิ่นว่า แล้วพอสะดุ้งสะดุ้ง เนื้อขาลายเด้อจ้ะนี่ น้ำจิ้ม เอามาเด้อ ผู้ใดสิซิมบัดนี้ สิมีผู้ซิมอันน้ำเอาว่านี่สุก ทางคนเพิ่นสิซิม ไฟขึ้นลุกบึมบึม มาเด้อจ้ะ บัดนี้ ผู้ใดสิซิม มาซิมเด้อจ้ะ เสียงจังหน่อยจ้ะ หวดลงไป เดี๋ยวสองถุงพี่น้อง โอ้ แน่นอนดีเนาะ ขาลายขาหนึ่งพุ้นเนาะ ขาลาย สองลงไป โอเค ฮ้อนแน่อยู่เด้ เพียฮ้อนอยู่บ่ครับ แม่นครับ รอมันเย็นบ่ เย็น เย็นก่อน ให้มันเย็นจังหน่อยก่อน เย็นหน่อย ได้ มันปิดโทรศัพท์เพิ่นเลย เอาเลยนะครับนี่ เอาเลย เอาเลยได้ป่ะนี่ โอ้ย ได้เวลาคนลาบแล้วจ้ะบัดนี้ มื้อนี้เจ้าชาติเห็นแล้วอยู่ได้กิน คนลาบสู้กิน ครับ แต่ละสูตรอาจสิบ่คือกันเด้อพี่น้องเด้อ นะครับ มื้อนี้ขออนุญาตโชว์ฝีมือเนาะครับ ให้เพิ่นได้ซิมเนาะครับเนาะ บ่ฮู้ว่าสิแซ่บบ่แซ่บ สูตรเจ้าชาติก็ใส่เกลือลงไปครับพี่น้อง ใส่เกลือ แล้วก็แซ่บคือเก่า คำว่าซี้น คันว่าซี้นเนาะครับเนาะ มาคือกันอยู่ ข้าวคั่วนี่ โอ้ย ข้าวคั่ว ข้าวคั่วพ่อน้อยบ่ครับนี่ โอ้ ข้าวคั่ว ข้าวคั่วแม่ยายตู้จ้ะนี่ อ๋อ บ่ครับ ข้าวคั่วแม่ยายตู้ ตักซ้อนไปนำ โอ้ย หอมเด้ ใส่หลายก็หอมตัวนี้ ของแท้ แซ่บบ่แซ่บ ที่สำคัญอยู่ทางนี้ครับพี่น้องเด้อ เด้อ ตัวสำคัญเป็นตัวนี้ละ นี่ตัวนี้เด้อ นี่ตัวสำคัญเลย เพิ่นว่าบ่ให้ใส่หลาย ใส่สามซ้อนพอ ตำบักหุ่งก็สามซ้อน อันนี้ก็สามซ้อน มาเข้าก็สามซ้อน มาเข้าก็สามซ้อน นะครับ บักพริกบ่ใส่หลาย ก็เป็นตาเผ็ดนะครับ พริกเผ็ดบ่ ก็บ่ปานใดเด้ บ่ปานใดครับ แม่นแนวซิมอยู่พี่ นะครับ เดี๋ยวบัดนี้ สูตรเจ้าชาติเนาะครับเนาะ ก็สิ ปลาแดก บ่ปานใด บ่คือชาวบ้านเพิ่นดอก อ๋อ นะครับ ปลาแดกพ่อน้อยซอยเดิม ผมว่ามันหอม มันต้องใส่หยังก็แซ่บนะ นะครับ ใส่ลาบก็ต้องแซ่บ ใส่ลาบก็ต้องแซ่บ หยอดเด้อครับเด้อ หยอดเด้อ บ่ใส่หลาย ใส่พอมีกิน ใส่พอมีกินนะครับ พอได้แต่งกิน สูตรโบราณ นะครับ ด้วยตัวนี้เนาะ สูตรโบราณครับ เห็น ผู้เฒ่าเพิ่นพาเฮ็ดจังซี่ ผู้เฒ่าเพิ่นเฮ็ดมันหอมนะครับ นี่ เพี้ยเพิ่นต้มไว้เนาะครับพี่น้องเนี่ย ความสุข เพี้ย มีเงินทอนบ่ครับ เพี้ย นี่ใส่ลงไปเลยนะครับพี่น้องเด้อ ใส่ลงไปเลย ขมๆ จังหน่อยนะครับเนาะ ขมตายบ่เรื่อง ขมตายบ่เรื่องนะครับ เพิ่นกินขมได้ดอกครับเนาะ แม่น โอ้ เพิ่นว่าขม ขมนี่เพิ่นมักเลยครับ มักครับ ตัวนี้นี่เป็นเพี้ยนะครับพี่น้อง เออ เป็นดีนะครับพี่น้อง ใส่ลงไปเลยนี่ นี่ เอ้ย ใส่คักเลย ผมก็เศร้าแต่มื้อเช้าอยู่ แม่นบ่ครับ โอ้ ทีเด็ดแฮง คนก่อนนะครับพี่น้อง มาเนี่ยนะครับ คนก่อน ให้ เครื่องเขาจักหน่อยนะครับ เลือดเฮาอยู่บ่ทันใส่ ย่านมันซ้ำนะ หอมข้าวคั่ว พริกคั่ว นะครับ อันนี้เป็นลาบสูตรโบราณนะครับ สูตรใส่น้ำปลาแดกเด้อครับพี่น้องเด้อ คนให้พริกนี่เข้ากันจักหน่อยนะครับ นี่จ้ะค่ะ ครับ ใส่ปลาแดกนำจ้ะ นี่เป็นสูตรทางท่งทางในป่าพุ้นนะครับ ขึ้นนอนฝันพ่อเฮ็ดสูตรนี้เด้อ สู่เพิ่นกินมันสิแซ่บเพิ่นว่า นี่พี่น้อง หอมปลาแดกครับ สุดท้ายสิ นี่ครับ ใส่เลือดลงไปนะครับ เลือดน้ำลายเลยเด้อทางนี้ ใส่มาครับ โอ้โห ข้าวคั่วพริกป่น ข้าวคั่วมันก็หอมครับเด้อครับพี่น้อง เลือดดีเด้อพี่น้อง เลือดแท้นะครับ ตัวนี้เลือดบ่ได้ผสมน้ำนะครับเด้อ ไหลตรงเลยตัวนี้ ครับ กินข้าวคั่วกับพริกป่นลงไป พี่น้องเอ้ย บัดนี้ บ่าวปุ้ยว่าเพิ่นน้องฮ้องนำบรรลุยังครับพี่ ลูกตกเฮียนนะ นี่พี่น้อง เลือดของแท้มันสิเข้ากับเนื้อ มันสิ ครับ แดงงามดีเนาะ ครับ เลือดบ่ได้ผสมน้ำเนาะครับเนาะ อันเลือดบ่ของแท้มันสิเป็นเลือดพอเลือด เนื้อพอเนื้อ ครับ เนี่ย พี่น้อง ต่างกันอยู่ ยังเตรียมจานละติทางนี้ จาน ให้พ่อรุ่นเราชิม เตรียมจาน เอาเลย จ่าชาติ เดี๋ยว จ่าชาติเป็นคน เอาสูตรผมเนาะครับ คันแซ่บก็แซ่บนำกันหมดเนาะครับเนาะ แม่น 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 คันแซ่บก็แซ่บนำกันหมด เอาเลย เป็นจั่งใด ป้อนเลย ผมมาใส่ขมอีกหน่อยก่อน เอาเลย ครับ ใส่เบิดโลด จ่าชาติ เนาะครับเนาะ ใส่หมดนี่เลยครับเนาะ โอ้ย นี่เลยพี่น้องเลย ใส่ลงไปเลยนะครับ เอามัน เป็นอย่างย่อยๆ ใส่ลงไปเลย นี่มันค่อยแม่น น้ำปลาล้างใส่ห้อง ครับ ต้มไตเบาเหลือง ใส่น้ำปลาไปนี่ บ่ทันใส่ครับ เจ๊ ใส่เกลือเด้ ครับ จ่าชาติใส่เกลือ ใส่หมดเลยเกลือ อาจสิ ใส่เบิดโลดมันพอกระเทิน ยังคิดว่าเที่ยงไหนหรอวะ นะครับ นะครับ เดี๋ยวขอน้ำเพียงหน่อยนะ เกลือลงไปอีก ขมบ่ทันถึงบ่ได้พี่น้องเนี่ย สูตรนี้สิบ่ทันใส่น้ำปลาเด้อพี่น้องเด้อ นะครับ ซิมก่อนสิ เดี๋ยวนี้ซิมก่อน เพราะว่าใส่เกลือไปแล้ว ย่านมัน บ่าวปุ้ยมาซิมเด้อ บ่าวปุ้ย เนาะ อยากให้บ่าวปุ้ยนะครับมาซิมนะ มา มา บ่าวปุ้ยมาซิม เครื่องบินตำนี่ก็ได้ โอ้ ยายจุงหลานนี่มันมาตัวนี้ ดูปีนี้ ซิมเบิ่งจ้ะ อาจารย์ยายจุงหลานอ่ะ คือนี่คือหยังครับ เป็นไงจ๊ะ เข้ม แซ่บอยู่ครับ แซ่บอยู่ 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 อันนี้กรรมการไปอีก เอากรรมการไปอีกครับนี่ นัวปลาแดก สูตร อ๋อ มีส่วน ส่วนตัวนะครับเนาะ เอา ตอนนี้รัฐบาลด้วยนะ นี่มาตรฐานเนี่ย เดี๋ยวมาปลอมสิ สูตรใส่ปลาแดก พี่น้อง เป็นไงครับ ครับ แม่นว่าผมซิมนะ มา มา เดี๋ยว มา ไปซิมนะ โอ้ ซิมบ่นี่ ซิม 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 ปาด โอ้ย ซิมแล้ว เอ้ย อื้อหือ สมแล้ว หิวข้าวมาทางไหนพี่เนี่ย โหดอีหลี อย่ามาเสียบเด้อ ผมบ่ได้ใส่ผักเลยนี่ บ่าวปุ้ยถือซ้อนลัดแล้ว มาแม่ มา มา บ่ทันได้ครบ บ่แล้วดอกมื้อนี้ เพิ่นซิมทุกช่องแล้ว เอาคนดังเพิ่นซิมทุกช่องแล้วบัดนี้ มาบ่าวปุ้ยเฮา สู่เพิ่น สู่เพิ่น เอาสิ ผมถามแน่ ขาดหยังนี่ ขาดแซ่บ เดี๋ยวอีกจะคำหนึ่งเพิ่นฮู้ โอ้ย มันฮู้เลยว่ะ เอา บ่าวปุ้ยซิม พี่น้อง มาละ ขออนุญาตใส่มือเด้อพี่น้อง ใส่ตรงรถเบา น้ำปลาใช่ไหม ผู้ใหญ่คือเซาจูงหลานไว้แท้ ฮะ มาครับพี่น้อง มันสิฮู้สึกบ่บัดนี้ ขมกับปานนั้น ขมกับขม สายขมเดียวเพิ่น ปังมา น้ำปลาหน่อย เอาใส่เลย ผมถือไปถ่ายได้เนี่ยนะครับ ซิมก็มาละน้ำปลา พ่อ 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 น้ำปลาจักหน่อย พ่อไปติ พ่อ พ่อไปเนี่ยครับเนี่ย ไม่ทันใส่อยู่ พ่อเราไปทางไหน เอาละ พ่อแล้วนะครับเนาะ เอานะครับพี่น้องเนาะ สูตรนี้นะครับ สิใส่ใบบักเบอร์นะครับเด้อ ใบบักเบอร์ บ่แม่นใบบักกูดเด้อครับ สูตรนี้ ใบบักเบอร์ ใบบักเบอร์ครับมื้อนี้ผม โอ้ เอาใบบักเบอร์มาตะลอยเอ็ดเนาะครับ กลิ่นมันสิมีความหอมกว่าเนาะครับเนาะ ใบบักเบอร์ร้อยเอ็ดมันสิ ใบบักเบอร์ร้อยเอ็ดครับ หอมกว่าสารคามแม่นบ่ สิคือกันบ่นะครับ ใส่ลงไปเลยนะครับเนาะ ใส่ลงไปเลยนะครับ ลองเบิ่ง ผักหอม ผักชีนะครับเนาะ ใบบักเบอร์นะครับ ใส่ลงไปเลยนะครับพี่น้องเนี่ย นี่แล้วบัดนี้ อื้อหือ เพิ่นหิวข้าวแล้ว เพิ่นว่า อื้อหือ โอ้ หอมเลยครับ เลือดน้ำลายนำเด้อพี่น้อง พี่น้องเอ้ย เป็นตาเปิดร้านได้บ่เนาะครับเนี่ย เปิดมื้อนี้ปิดมื้อเลยบ่ บ่คุยวันสิ เอาครับพี่น้อง ไปบัดนี้ แซ่บๆ นำกันนะครับ บัดนี้ นี่ โอ้ย พี่น้องสิไปเบิ่งอยู่ตำบักหุ่งทางพุ้น นี่ ลงแน่ ลงแน่ ไปเบิ่งตำบักหุ่งกันพี่น้องมื้อนี้ ตำครกเดียวสองสาก โอ้ มาตรฐานบ่ อ๋อ ทางนี้ตำบักหุ่งเด้อจ้ะ นี่ให้ตำบักหุ่งเฮิมคือเก่าหั่นบ่ จ้ะ แม่น ปลาแดกพ่อน้อยซอยเดิมคือเก่าล่ะจ้ะ แซ่บบ่แซ่บก็รอซิมเด้อจ้ะมื้อนี้ แม่ครัวใหม่เด้อจ้ะมื้อนี้ มาจากช่องดังคือกันล่ะ ทางนี้ก็แม่น้องไฟอยู่ ช่องดัง แม่น้องไฟอยู่ช่องดังบ่ ช่องหยังก็จ้ะ ช่องเยียบแซ่บ แซ่บนำกันเด้อจ้ะ ไปซิมฝีมือลาว โอ้ บ่ธรรมดา แซ่บ ผู้เฮ็ดแนวกินให้อันอีแอบแซ่บเด้อจ้ะนี่ อย่าว่าแอบเถาะ เฮ็ดสิย้านว่าสุภาพ ว่าชื่อนี่ อีแอบ ย้านว่าบ่สุภาพ แซ่บ ลาวตั้งวางสิก็ได้เอิ้นชื่อลาวสิแหละเนาะ ว่าสิว่าบ่สุภาพ บ่สุภาพถือว่าเนาะ ก็แซ่บอยู่ตัว เป็นปลาปลาแดกบ่ ปลาแดกนี่เด้ครับ ปลาแดก อ้าว บักหุ่งเฮิมจ้ะ เฮิม อันนี้ก็รีบทำลายน้ำคือเก่าแล้วจ้ะ จะแซ่บ ตำบักหุ่งเฮา แซ่บ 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 กินขนาดพี่น้องมัน ให้น้องไฟซิมบ่ เอาเลย ซิมเลยจ้ะ แซ่บอยู่แล้ว มื้อเช้าอันอีแอบแซ่บแล้วก็ตำแซ่บคือกัน ประชันกับจ่าชาติแม่นบ่มื้อเช้านี้ โอ้ย ยุบ แสดงว่าสูตรเดียวกันนั่นล่ะ ซิมตำบักหุ่งต้องยุบใหญ่ๆ เอา จังได๋ แซ่บ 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 สมคำล่ำลือเนาะ แม่น ของเรา อีแอบแซ่บจ้ะ เด้อพี่น้อง กินตำบักหุ่งนำกันมื้อนี้ บัดนี้ เสิร์ฟจ้ะ แม่น้องไฟ แม่น้องไฟได้เสิร์ฟอย่างเดียวเด้อมื้อนี้ นี่แม่ครัวมา พ่อครัวมาเองจ้ะ ชิมฝีมือจ่าชาติ ต้มปลา จ้ะ กินลาบมื้อนี้ จุเนื้อขาลาย เด้อ มาเด้อครับพี่น้องมื้อนี้ กินข้าวนำกันครับ ขาใหญ่ครับพี่น้อง บู๊ ฝีมือจ่าชาติเด้อพุ่น อ่ำ บู๊ เฮ้ย ถ้ากินมันคืออยู่ขวดซอสแต่น้อยจ่าชาติบาดนี้ อยู่บัดนี้เด้อ คนอื่นก็สิบ่อิ่ม ได้จัง แม่นบ่ ก็ได้ชิมอยู่ แซ่บคักบ่ล่ะ วัยรุ่น แซ่บบ่ แซ่บ โอ้ มันลัดหาหม่องมันซื่อๆ ดอก มีลุ้น มีลุ้น กินแม่แค่คำเดียวเอง เออ มีลุ้น มีลุ้นครับ เตรียมสุด เสียงสุดบ่ โอ้ย นึกว่าแซ่บ โอ้ย ผมนึกว่าแซ่บแหม เสียงสุดตัวนี้ ว่าเป็นลูกตกเฮียนติ เอ้า พี่น้อง นั่งอยู่ ๆ เนื้อปลาไหลแซ่บ ๆ ซั่นแล้ว ช่วงนี้ครับพี่น้อง กำมับกำลังทำงานหนักครับ เดี๋ยวก็ไปไกลๆ แต่มุมมับ มุมมับ มุมมับ มุมมับอยู่พี่น้องเอ้ย ทำเขาเนี่ย ได้จ่าชาติเป็นไง อ่ำ บู๊ แซ่บครับผม ว่าแซ่บนะ เจ้าของเฮ็ดเองเนาะ มาเด้อครับเด้อ บ่ ฝีมือแม่นทานอยู่ แซ่บอยู่ มาครับพี่น้อง โย โยไป อายันไง โยไป บอกว่าจะเฮ็ดแซ่บ มันสิวางมือบ่ได้ แม่นบ่ โอ้ คำเขาแม่ เพื่อน คำหน่อยเด้นี่ แซ่บอยู่ อ่ำ อ่ำ มีตู้ไปสีเขาอีกนะ สีเขาเด้อครับ สีเขาเด้อ บ่หยอกลาวสิดอกพี่น้องครับ อาจจะได้ครับ ให้เพิ่นกินข้าวจักเล็กจักข้าวกันเด้อพี่น้องครับ เพิ่นกำลังใส่อย่างหนักพี่น้อง บุยบาย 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 คุณ เดี๋ยวไปแต่ละคนผมไปกินข้าวว่ามันสุกมวยครับพี่น้อง อันนั้นบ่ครับเนี่ย หลังจากกินข้าวปลาหน้าน้ำครับ ส่วนคุยกันนั่นแน่นี่แน่ครับ ก็จะมีของฝากของต้อนกับทีมงานอีสานบ้านดงน้อยครับ รอบแรกก็คือมันสติกเกอร์ครับ ครับ โลโก้ของอีสานบ้านดงน้อย มอบให้กับช่องยูทูบเพิ่นที่มาเยี่ยมยามทำข่าวมื้อนี้ ครับ อาจารย์ของปง อาจารย์ของปงครับ นี่ครับ ครับ สามคนนะครับ อย่าไปตีประตูห้องน้ำเด้อครับ อันนี้ช่อง ของปงบ่าวผม บ้านหนองแซ่บนัว บ้านหนองแซ่บนัวครับพี่น้อง ถัดมา ชาติทุ่งกุลา จ่าชาติ ขอแถวรับรางวัล ครับ ขอบคุณครับ แซ่บ นี่ ขอบคุณนะครับ ครับ นี่ เอาบัดนี้ พี่น้องบ้านเฮาก็จะ โอ้ ก็เข้าไปเบิ่งอยู่เด้อ พี่รุ่นผู้ใดเข้าไปเบิ่งแล้วก็ลองคอมเมนต์เข้าเบิ่งเด้อครับ คอมเมนต์ว่า เออ ก็เคยเห็นอยู่แต่ละช่องนั่นล่ะ จั่งใดก็ฝากเบิ่ง ฝากพี่น้องบ้านเฮา เบอร์หยังเนาะนั่น เป็นกำลังแรงใจให้ เบอร์หยัง ทุกคนนะครับ ไปปุ้ยแล้วใส่อีกเด้อพี่น้อง โอ้ย สิด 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 โอ้ คัก คัก คักอยู่เนาะ ครับ ขอบคุณครับ ขอบคุณหลายครับ ท่านไหนยิงใส่ดอก ของ บ้าวหนงแซ่บ อันนี้บ้าวหนงแซ่บนัวครับ ให้เชิงเขาไปกดไปเบิ่ง โอ้ เขาไปเบิ่งกันนะ เพิ่นเฮ็ดช่องวิธีแบบใดน้อ เฮ็ดแบบใดน้อ เพิ่นว่า ครับ ขอโทษขออภัย ปืนใหญ่กว่าหมู่ ลาก ลาก ลากเพื่อน มัดหุ่มบ่น้อว่า โอ้ เดี๋ยวก็เอาปุ๋ยสูสีกันล่ะเพิ่นว่า ขอลวดสลิงไง ลวดสลิง เอาลอกดึงหรือเพียงเบา ขอบคุณทุกคนหลายๆ นะครับเด้อครับ ครับ โอ้ย ของชอบเลย เยี่ยม แซ่บครับ โอ้ ขอบคุณหลายๆ ครับ สายโหดสายกินทั้งนั้นนะครับ โอ้ เมื่อยคอแทนเพิ่นเนี่ย ยาวออกเด้อ สิดซ้ายสิดขวาปันสายันเดี๋ยวว่าเตี้ย ปึ๊บ ขอบคุณหลายๆ ครับ ครับ เอาไปเบิ่งอีกแนวอยู่ในกินอีกชุดหนึ่ง ครับ ของฝากของต้อนข้าวเดียวครับ ครับ โอ้ สิมาบ่อยๆ เลยได้บัดนี้ครับ สี่พูด สี่ช่อง โอ้ ขอบคุณครับ ขอบคุณครับ ปูพี่น้อง มีปู มีแมงเจ็ดเต่า ของฝากของต้อนครับ เล็กๆ น้อยๆ ครับ ปูหน้านะจ๊ะ แต่แม่นบ่มีราคากับน้ำใจเด้อ ชาติโคราชครับ นี่ล่ะ จะว่าสิเป็นคนใดดิ คนผู้ใดเดี๋ยวกินเอาโง่ไปมันได้เตี้ย ขอบคุณหลายๆ ครับ เอายังอีกอยู่ครับ รอแป๊บหนึ่ง โอ้ แม่งครับพี่น้อง ของฝาก หัวแม่ง ไม่ตู้พยรุ่นครับ แม่ง หัวแม่ง หัวแม่ง ครับ 4G 5G ครับ ฝากได้เด้อครับพี่น้อง ไปครับ แม่งครับ 4G 5G ครับ ครับ กลับมาคือบอก เอียงก็ 4G 5G อันกีนู่น กีรอ กีเตา โอ้ย บอกเป็นเรื่องเจ้าเนาะ ครับผม ขอบคุณครับ โอ้ย ของฝากอย่างหลาย ชาติครับ กับแกล้มครับ เนี่ย นี่ เนี่ย กับแกล้ม คืออยู่ ครับพี่ครับ โอ้ย หูจักคักเนาะ กับแกล้ม ยอดเลยครับ ครับพี่น้อง ขอบคุณครับ กล้วยบ่เห็น เอาเลยก็ขอบคุณเอฟซีสุหม่องสุบอนแล้วครับ ขอบคุณพี่น้องที่กดไลค์กดแชร์กดติดตามอีสานบ้านดงน้อยครับ แล้วก็ขอบคุณถึงหาสี่ช่องห้าช่องครับ เบ้าปุ๋ย บ่ว่าสิเป็นช่องจ้าชาติ ทุ่งกะลา ของโป้ง แล้วก็เบ้าหนุ่ง แล้วก็มีแอบแซบครับ แลงนี้มื้อนี้วัยรุ่นพร้อมทีมงานครับ สวัสดีครับ สวัสดีครับ